สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือคัมภีร์ธรรมดาที่บ่ธรรมดาเนาะ มหาสติปัฏฐานสูตรเนาะพี่น้อง สติปัฏฐานสี่ ข้าพเจ้าได้สดับมาแล้วอย่างซี้ สมัยหนึ่งพระผู้มีพระภาคเจ้าประทับอยู่ในกุรุชนบท มีนิคมของชาวกุรุชื่อว่ากัมมัสสธรรมะ ณ ที่หม่องนั้นพระผู้มีพระภาคเจ้าเพิ่นตรัสเอิ้นภิกษุทั้งหลายว่า เบิ่งก่อนภิกษุทั้งหลาย ภิกษุเหล่านั้นก็ทูลรับพระผู้มีพระภาคว่า พระพุทธเจ้าข้า พระผู้มีพระภาคเจ้าจึงตรัสพระพุทธภาษิตนี้ว่า เบิ่งก่อนภิกษุทั้งหลาย หนทางนี้เป็นทางสายเอก เอกายนมรรค เพื่อความบริสุทธิ์ของเหล่าสัตว์ เพื่อล่วงความโศกและความร่ำไรรำพัน เพื่อความดับสูญแห่งความทุกข์กายและความทุกข์ใจ เพื่อบรรลุธรรมที่ถูกต้อง เพื่อเฮ็ดให้แจ้งซึ่งพระนิพพาน หนทางนี้คือสติปัฏฐานสี่ประการ สติปัฏฐานสี่ประการเป็นจั่งใดน้อ หนึ่ง เบิ่งก่อนภิกษุทั้งหลาย ภิกษุในธรรมวินัยนี้ตามเห็นกายในกายอยู่เสมอ มีความเพียร มีความรู้สึกโต มีความระลึกได้ กำจัดความยินดีและความยินร้ายในโลกออกเสียได้หนอ สอง ตามเห็นเวทนาในเวทนาอยู่เสมอ มีความเพียร มีความรู้สึกโต มีความระลึกได้ กำจัดความยินดีและความยินร้ายในโลกออกเสียได้ สาม ตามเห็นจิตในจิตอยู่เสมอ มีความเพียร มีความรู้สึกโต มีความระลึกได้ กำจัดความยินดีและความยินร้ายในโลกออกเสียได้หนอ สี่ ตามเห็นธรรมในธรรมอยู่เสมอ มีความเพียร มีความรู้สึกโต มีความระลึกได้ กำจัดความยินดีและความยินร้ายในโลกออกเสียได้หนอ ถอดบทเรียนบทนำนะพี่น้อง คำว่าสติปัฏฐาน อ่านว่าสติปัฏฐาน แปลว่าธรรมที่เป็นที่ตั้งแห่งสติ หรือการปฏิบัติมีสติเป็นประธานนั่นล่ะ คำว่าพระเจ้า ข้าพเจ้าได้สดับมาแล้วแบบนี้ นั่นหมายถึงพระอานนท์ ผู้เป็นพระปัจเจกสมณะ หรือว่าเลขาหน้าหอของพระพุทธเจ้า ก่อนที่สิรับตำแหน่งนี้ พระอานนท์ได้เฮ็ดข้อตกลงกับพระพุทธองค์ว่า หากพระองค์ไปแสดงธรรมหม่องใด โดยบ่มีตนไปนำ ก็ให้กลับมาเว้าให้เจ้าของฟังอีกครั้งหนึ่ง เพื่อป้องกันการครหาว่า อยู่ใกล้พระพุทธเจ้าแท้ๆ แต่ก็บ่ฮู้เรื่องอิหยัง คือจั่งไก่เกิดกินด่างจั่งซั้นล่ะ แคว้นกุรุเนาะพี่น้อง แคว้นกุรุคือสถานที่แสดงมหาสติปัฏฐานสูตรนี้ ตั้งอยู่ทางทิศตะวันตกของแคว้นปัญจาละ ทางเหนือของแคว้นสุรเสนะ และตะวันออกเฉียงเหนือของแคว้นมัจจะ พระเจ้าแผ่นดินผู้ครองแคว้นในสมัยพุทธกาลก็คือ พระเจ้าโกลิพยะ เทียบกับปัจจุบันแคว้นกุรุได้แก่เขตของเมืองเดลีนั่นละ นครหลวงของอินเดียในขณะนี้เนาะ เมืองหลวงของแคว้นกุรุในพุทธสมัย คืออินทปัตถ์ ปัจจุบันก็ได้แก่หมู่บ้านอินทรปัตถ์ ในเขตจังหวัดเดลี ตั้งอยู่ทางฝั่งแม่น้ำยมุนา ห่างจากกรุงเดลีออกไปทางใต้ประมาณ 3 กิโลเมตร พี่น้อง แคว้นกุรุสมัยพุทธกาลบ่มีความสำคัญทางด้านการเมืองหลายดอก แต่ก็มีแคว้นที่อุดมสมบูรณ์ ผู้คนพลเมืองมีสุขภาพพลานามัยดี ใฝ่ธรรม ฉลาด และมีความคิดลึกซึ้ง กล่าวว่านี่เป็นเหตุผลที่เฮ็ดให้พระพุทธองค์ทรงแสดงพระธรรมเทศนาอันมีข้อความลึกซึ้งก็คือ มหานิทานสูตร และมหาสติปัฏฐานสูตรเป็นต้นเนาะ แก่พุทธบริษัททั้งสี่ บรรพชิตและคฤหัสถ์แห่งแคว้นกุรุ พระพุทธองค์เคยเสด็จแคว้นกุรุหลายเทื่อ และปรากฏว่านิคมชื่อกัมมัสสธรรมะ เป็นที่ซึ่งพระองค์เสด็จประทับหลายที่สุด พระสูตรสำคัญทั้งสองสูตรที่กล่าวถึงก็แสดงที่กัมมัสสธรรมะนั่นละ มีเรื่องเว้าในอรรถกถามหาสติปัฏฐานสูตรว่า ชาวแคว้นกุรุ บ่ว่าสิเป็นภิกษุ ภิกษุณี อุบาสก อุบาสิกา ต่างเจริญสติปัฏฐานกันอยู่เป็นปกติ แม้แต่คนรับใช้และคนงานทั้งหลาย ก็เว้ากันแต่เรื่องที่เกี่ยวกับสติปัฏฐานกันทั้งนั้น บ่มีการเว้าเรื่องที่ไร้สาระเลย หากไผถูกถามเรื่องสติปัฏฐานแล้วตอบบ่ได้ ชาวกุรุสิตำหนิติเตียน พวกเขาก็เลยซ่อยกันสร้างสังคมแห่งผู้มีสติกันได้อย่างน่าชื่นชมนั่นละ พี่น้อง คำว่าเอกายนมรรค อ่านว่าเอกายนมรรค แยกศัพท์เป็นเอกายนมรรค หนึ่ง เอกายน รากศัพท์มาจากเอก หนึ่ง หนึ่งเดียวดีที่สุด ธาตุ เท่ากับว่าไป ถึง เป็นไป สอง มรรค บาลีเป็นมรรค มัคคะ รากศัพท์มาจากมัคคะ ธาตุ เท่ากับไป ถึง แสวงหา เพราะฉะนั้นแล้ว เอกายนมรรค แปล ตามทรัพย์ได้หลายนัย ก็คือ หนึ่ง ทางอันคนผู้เดียวพึงถึง คือคนผู้มีจิตสงบ ละการคลุกคลีกับโมฆะนะ ปลีกตัวออกไปอยู่แต่ผู้เดียวพึงดำเนินไป สิไปทางนี้ก็ต้องไปคนเดียว สอง ทางเป็นเครื่องถึงของผู้เป็นเอก หมายถึงทางที่เป็นผู้เป็นเอก มีพระพุทธเจ้าเป็นต้น ปฏิบัติดำเนินไปแล้วบรรลุถึงความดับสนิทจากสังสารวัฏ คือบ่ต้องเวียนเกิดเวียนตายอีกต่อไปนั่นล่ะ เมื่อเดินถึงทางนี้ ไผบรรลุถึงจุดหมายคนนั้นเป็นเอกเนาะ สาม ทางที่มีในที่เดียว คือมีอยู่ในพระธรรมวินัย คือพระพุทธศาสนา มีเท่านั้น บ่ได้มีในคำสอนของลัทธิศาสนาอื่น ทางนี้มีสอนแต่ในพระพุทธศาสนาเพียงศาสนาเดียวเท่านั้น สี่ ทางที่ดำเนินไปสู่ที่เดียว คือแม้นวิธีปฏิบัติภาวนาจะมีหลายนัย แต่ลงท้ายแล้วต้องนำไปให้บรรลุถึงพระนิพพานที่เดียวเท่านั้น ทางที่นำไปสู่จุดหมายอันเดียวนั่นละ พี่น้อง พจนานุกรมพุทธศาสตร์ ฉบับประมวลศาสตร์ของท่าน ป. ยุตโต บอกไว้ว่า เอกายนมรรค ทางอันเอกคือข้อปฏิบัติอันประเสริฐ ที่สินำผู้ปฏิบัติไปสู่ความบริสุทธิ์หมดจด หมดความทุกข์และบรรลุนิพพานได้แก่สติปัฏฐานสี่ คำว่าเพื่อบรรลุธรรมที่ถูกต้อง บาลีใช้คำว่า ญายธรรม มีความหมายสูงสุดคือพระนิพพาน พระอริยสงฆ์ผู้ปฏิบัติดีปฏิบัติชอบ เพื่อบรรลุญายธรรมและสามารถบรรลุถึงได้แล้วก็เอิ้นกันว่า ญายปฏิปันโน คำว่าตามเห็น มาจากภาษาบาลีว่าอนุ แปลว่าตาม ปัสสี แปลว่าเห็น ก็คือกายานุปัสสีนั่นล่ะ กายบวกอนุ ปัสสี แปลว่าตามเห็นกายเป็นต้น อาจารย์บางคนแปลว่าพิจารณาหรือกำหนดรู้ก็มี คำว่ากายในกายก็หมายถึงกายบางส่วน อันหมายถึงสสารและพลังงานบางอย่างที่จัดเป็นกายภาพในกายส่วนใหญ่เนาะ ถ้าผู้รู้บาลีสังเกตเบิ่งสิเห็นว่า ภาษาบาลีใช้คำว่ากาเย กายานุปัสสี วิหรติ แปลว่าตามเห็นกายในกายอยู่ คำว่ากาเยเป็นเอกพจน์ เพราะคำว่ากายหมายถึงกลุ่มกองจำนวนที่รวมกัน การรวมตัวเข้าด้วยกันที่รวมเข้าเป็นกาย ภาษาไทยจึงใช้ร่วมกันกับคำว่าร่างบวกกาย หมายถึงนำทั้งสสารและพลังงานมารวมกัน จึงเป็นตัวตนขึ้นมาได้นั่นละ กายในกายจึงบ่แม่นการเห็นอทิสมกาย หรือว่ากายทิพย์ หรือว่ากายละเอียดในกายหยาบแต่อย่างใด แต่คือการเห็นอาการของกายส่วนย่อยในกายส่วนใหญ่เท่านั้น ก็คือจั่งลมหายใจเป็นสสารอย่างหนึ่งที่เหลียวบ่เห็นแต่สัมผัสได้นั่นละ คือกายส่วนย่อยของร่างกายทั้งหมดเป็นต้นเนาะ คำว่าเวทนาในเวทนาหมายถึง เวทนาคือความรู้สึกอย่างใดอย่างหนึ่ง ในสามของเวทนาทั้งหมด คือสุขเวทนา ทุกขเวทนา และอทุกขสุขเวทนา ในภาษาบาลีใช้คำว่าเวทนาสุเวทนานุปัสสี วิหรติ แปลว่าตามเห็นเวทนาในเวทนาทั้งหลายอยู่เสมอ เวทนาสุจึงเป็นพหูพจน์ เพราะว่าเวทนามีสามอย่าง แต่รู้ได้ข้างละอย่างเท่านั้น อย่างที่เว้ามาแล้วนั่นล่ะ คำว่าจิตในจิต คือพฤติกรรมของจิตบางอย่าง ในพฤติกรรมของจิตทั้งหมด ก็คือจิตฟุ้งซ่าน จิตตั้งมั่น เป็นต้นเนาะ คำว่าจิตในจิต คือพฤติกรรมของจิตบางอย่าง ในพฤติกรรมของจิตทั้งหมด ก็คือจิตฟุ้งซ่าน จิตตั้งมั่น เป็นต้นเนาะ ในภาษาบาลีใช้คำว่าจิตเต จิตตานุปัสสี วิหรติ แปลว่าตามเห็นจิตในจิตอยู่เสมอ คำว่าจิตติเป็นเอกพจน์ เพราะจิตเกิดดับ ฮับรู้ทีละหนึ่งขณะเท่านั้น ฉะนั้นพฤติกรรมของจิตจึงมีเพียงทีละอย่างเท่านั้น คำว่าธรรมในธรรม หมายถึงธรรมอย่างใดอย่างหนึ่งในธรรมทั้งหลาย ก็คือกุศลธรรม อกุศลธรรม หรือรูปธรรม นามธรรม เป็นต้น ในบาลีใช้คำว่า ธัมเมสุ ธัมมานุปัสสี วิหรติ แปลว่าตามเห็นธรรมในธรรมทั้งหลายอยู่เสมอ คำว่าธัมเมสุจึงเป็นพหูสูตร เขาจึงเป็นพหูพจน์ เพราะมีธรรมทั้งหลายที่เป็นกุศลธรรม อกุศลธรรม รูปธรรม นามธรรม ทั้งหมดนี้เรียกย่อๆ ว่ากาย เวทนา จิต ธรรม ผู้อ่านสิเห็นภาพชัดขึ้นเมื่ออ่านถึงสติปัฏฐานในหมวดนั้นๆ แล้ว คำว่ามีความเพียร บาลีใช้คำว่าอาตาปี หมายถึงความเพียรเครื่องเผาผลาญกิเลสนั่นละ การบำเพ็ญเพียรเพื่อกำจัดกิเลส แต่บ่ได้หมายถึงการทรมานเจ้าของจนเกินไป อย่างขาดสติสัมปชัญญะ เพื่อให้เป็นผู้วิเศษหรือมีจิตเหนือมนุษย์ คือจั่งฤๅษีดาบสนอกพุทธศาสนาเขาเฮ็ดกันเนาะ คำว่าสัมปชัญญะ อ่านว่าสัมปชัญญะ แปลว่าความรู้โตทั่วพร้อม เป็นธรรมที่มีอุปการะคู่กับสติ เมื่อใช้กับการเจริญสติต้องมีสัมปชัญญะกำกับนำเสมอ มีอยู่สี่อย่าง ลักษณะก็คือ หนึ่ง สาตสัมปชัญญะ อ่านว่าสาตะ ก็หมายถึงรู้ชัดว่ามีประโยชน์ หรือตระหนักในจุดหมาย โดยการสังเกตว่า อารมณ์ที่พิจารณานี้เป็นประโยชน์หรือบ่ เห็นไตรลักษณ์ได้หรือบ่ สอง โคจรสัมปชัญญะ อ่านว่าโคจระ คือรู้ชัดว่าเป็นโคจรหรือว่าตระหนักในเขตแดน อันเป็นงานของเจ้าของ โดยการสังเกตว่าอารมณ์ที่พิจารณานี้ปรากฏในปัจจุบัน เกิดขึ้นเองหรือว่าได้นึกคิดปรุงแต่งสร้างมันขึ้นมา เห็นปัจจุบันหรือบ่ การกำหนดเจริญสติตามการรับรู้ หรือว่าอารมณ์ของจิตที่เกิดขึ้น ได้ทันปัจจุบันจากอารมณ์หนึ่งไปอีกอารมณ์หนึ่ง ได้อย่างต่อเนื่อง ตลอดเวลาที่เจริญกรรมฐานในอิริยาบถย่อย ในการย่างจงกรมหรือนั่งสมาธิ โดยบ่ได้เกิดความคิดปรุงแต่งหรือโดยคิดเอาเองนั่นละ สาม สัมปายสัมปชัญญะ อ่านว่าสัมปายะ คือความรู้ชัดว่าเป็นสัมปายะ หรือว่าตระหนักในความเหมาะสมเกื้อกูล โดยการสังเกตว่า อารมณ์ที่พิจารณานี้เป็นที่สบายแก่จิตแก่จริตหรือบ่ เป็นการพยายามควบคุมการกำหนดสติ จดจ่อเกินไปจนเคร่งครัด หรือว่าปล่อยรู้สบายตามธรรมชาติ สัมปายสัมปชัญญะ เป็นเพียงการมีสติระลึกรู้อารมณ์ทางตา หู จมูก ลิ้น กาย และใจ โดยบ่เพ่งจี้บังคับหรือกดอารมณ์ใดๆ ที่เกิดขึ้น เพียงแต่เจริญสติกำหนดได้ต่อเนื่อง ตามทันตามจิตที่ได้รับอารมณ์อย่างเป็นธรรมชาติเนาะ สี่ อสัมมาหสัมปชัญญะ อ่านว่าอสัมมาหะ คือรู้ชัดว่าบ่หลง หรือตระหนักในโต เนื้อหาสภาวะ บ่หลงไหลฟั่นเฟือน โดยการสังเกตว่าอารมณ์ที่พิจารณานี้เป็นสมมุติบัญญัติ หรือว่าเป็นปรมัตถ์ เห็นรูปนามหรือบ่ อสัมมาโมหะสัมปชัญญะ เป็นปัญญาที่ใช้เจริญสติเพื่อให้ระลึกรู้ทันอารมณ์ที่เกิดขึ้น โดยบ่เผลอมึนจมหลง หรือว่าคิดฟุ้งซ่านด้วยอารมณ์โมหะ เพื่อเจริญสติให้ทันปัจจุบันขณะ คำว่าสติหมายถึงความระลึกได้ ความนึกขึ้นได้ ความบ่เผลอจุกคิดขึ้นได้ การควบคุมจิตไว้ในจิตหมายถึง อาการที่จิตนึกถึงสิ่งที่สิเฮ็ด สิเว้าได้ นึกถึงสิ่งที่ทำ คำที่เว้าไว้แล้วได้ เป็นอาการที่จิตบ่หลงลืม ระงับยับยั้งใจบ่ให้เลิดเล่อพลั้งเผลอ สามารถยับยั้งชั่งใจบ่บุ่มบ่าม ซึ่งป้องกันความเสียหายได้ตั้งแต่เบื้องต้น เอิ้นกันอีกอย่างหนึ่งว่า ความบ่ประมาท ในที่นี้หมายถึงความระลึกได้นั่นละ คำว่ากำจัดความยินดีและความยินร้าย คือกำจัดความชอบต่ออารมณ์ที่น่ายินดีน่าพอใจ และกำจัดความชังต่ออารมณ์ที่บ่น่ายินดีบ่น่าพอใจ คำว่าในโลกนี้เสียได้ คือในกาย เวทนา จิต และธรรมเสียได้ เพราะทั้งสี่อย่างนี้ เมื่อมีโดยย่อก็คือขันธ์ห้า หรือว่ารูปและนาม อันมีความหมายครอบคลุมโลกทั้งหมดแล้ว คำว่า อุเทสวารักถา อ่านว่าอุเทสวารักถา ก็หมายถึงการยกขึ้นแสดง การยกขึ้นชี้แจง ข้อที่ยกขึ้นแสดง หัวข้อนั่นล่ะพี่น้อง ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้าเนาะพี่น้อง